ইয়া, বাইরে ও বাইরে ও। ই জাগা ইখানতা দেখিয়ালে এমনে মনো দুখ উঠি যায়। আচ্ছা, কিতা অইছে? মাথা খারাপ। ইস। ও জাগা ওখানো মারছে। ও জাগাত মারছইন নি? ও জাগা ওখানো। ইয়া আল্লাহ রে। ইটা বেদুরা মাইল মারছে। আমি কেউরে ছাড়তাম না ভাই। দেখ ভাই, আমি বিশ্বাস জানে কেউরে ছাড়তাম না। কান্দিস না। বুঝছস নি? ও জাগা ইখান দেখিলে আমার মনো অটোমেটিক দুখ উঠি যায়। কান্দিস না তুই। ও মাটির কসম খাইয়া কই, আমি এক বেটাইন্তরেও ছাড়তাম না। হাড্ডি গুড্ডি ভাঙ্গিয়া মাটির নিচে গাড়িয়া থইমু। দেখ বাবু, যেলা কইয়ার ওলা। ওরে ভাই, তোর নাকর কসম, যতজনে তোরে মারছইন, কেউরর পিছ ছাড়তাম না, সারা প্রতিশোধ লইয়া ছাড়মু, বুঝছস নি? তুই কান্দিস না, বুঝছস নি? চল, চল। না। ও চুরির কারণে মাইর খাইছি, বুঝছো নি? চুরি ছাড়তাম না। গাঁওগঞ্জো ছোটখাটো চুরি বাদ দিয়া, বুঝছো না নি? জেলো জানি। পড়িস না রে, পড়িস না, উঠ। উঠ। আরাম পাইছো নি? ও যে আরাম লাগছে আমার। আচ্ছা, কইয়া, গাঁওগঞ্জে তো ছোটখাটো চুরি বাদ দিয়া, জেলো জানি আমরার বসে জানি পাইছলা। বুঝছো নি? ওই, গলাত কিতা গেছে নি? না, যে বাটে ধরলায়, ও গেলাম গিয়া নি। আচ্ছা, যে অইব তোমার ও হ্যাকার অই দিমু, বুঝছো নি? হ্যাকার করি দিমু। হকার কিতা? হকার তুমি চিনো না নি? না। বসে জানি জেলো কইছলা। ও, ও তো কইছলা না। চলো, আইজ বিকালে বসর লগে পারলে তোমারে মিলিয়ে দিলাম। আচ্ছা, ঠিক আছে, তুমি আইজকুর ভিতরে আমার মিলে আমি মিলিয়ে দিলাম। লগে। এই, ছোট, কেন বস? এই, ইতা নু কইলা আইবা, তখনও দেখি নাই। বস, তারা তো আইবা কইলা, 3টার সময় সময় দিলা। 3টা তো বাজিয়া আরছে। তারা তো ফোন লাগাও। Yes, boss. আরে, তোমরা আবার কথা আছলো, আইলায় না, 3টা বাজিয়া আরছে, বসে এখন চিল্লার, তাড়াতাড়ি আও, ও বসর লগে কথা কও। এই, আমার কি সময়র কি মূল্য নাই? তাড়াতাড়ি আও। হ্যাঁ, ঠিক আছে, তাড়াতাড়ি আও। বস! ঠেরো, ঠেরো। ঠেরো। লইয়া আইছি। ভালা আছইন? হ্যাঁ, ঠিক আছে, ঠিক আছে। ইধার বেঠো। বস। बोलो, क्या बात है? ये बंगाली से बात करो, ये नया आदमी है, हिंदी समझता नहीं है। ওকে, ওকে। অক্স, আমারে লকার বানাইলাও, লকার বানাইলাও, লকার। বেয়াদব। বস কিতা আবার? বস, বস। ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে। লকার কিতা, লকার? লকার নায়, হকার। হকার নায়, হ্যাকার। আচ্ছা, ঠিক আছে। অইতে অইলে বউত পয়সা কড়ির দরকার আছে, বুঝছো? খালি হ্যাকার হ্যাকার কইলে অয় না। ঠিক আছে, বস। বউত পয়সা কড়ির দরকার আছে, ইতা তো মনো করো, ইতা তুমরা এখন পারতায় নায়, বুঝছো? ঠিক আছে। এখন ছোটখাটো ট্রেনিং টেনিং ওটা দেও। দিয়া ইতা চুরি চারি ইতা নায়, যে অনো গিয়া চুরি করিলা, অনো গিয়া চুরি করিলা, ইতা ছাগল চুরি আর গরু চুরি নায়, বুঝছো? ঠিক আছে, বস। পয়লা ছোটখাটো ট্রেনিং দেও, ঠিক আছে। এর পরে ইয়ে করিও। আমার লগে মিলিও আইয়া, পয়লা ছোটখাটো ট্রেনিং দেও। ইতা না আমরা কোনোদিন করছি না, বস। করছো না, ইটা বস আছি না নি, বস। বসরে তুরা তুরা মানে ইয়ো দিয়া যাইও, কমিশন দিয়া যাইও। সব ঠিক অইবো, কুনু টেনশন করিও না। ঠিক আছে? ঠিক আছে, ঠিক আছে। লাইনে লাইনে চলিও। কেউ কিচ্ছু করতে পারতো নায়। কুনু পুলিশে ধরতে পারতো নায়। বস আছি না নি? টেনশন করিও না। ঠিক আছে? ঠিক আছে, ওকে বস, ওকে। হ্যাঁ, হ্যাঁ। ওকে, আও। চলো। চলো। বই, অনো বই, ভাই, ভাই, অনো বই। এক কাম করি। বসে যা তুক দিছইন, তাও বালা, বুঝছো না নি? চুরি চারি করা থাকিয়া, আর জেল উলো যাওয়া থাকিয়া, আমরা হ্যাকিংও করি, বুঝছো না নি? ওই, ওলাও করা লাগবো। বালা আছে, বুঝছো না নি? ওই, ওলাও করা লাগবো। ওই। আর ভাইরে ও ভাই, এদিনকু জয়নুলর ভাইয়ে, সাইদুলে, বুঝছো নি? আচ্ছা। ইজাত মাইর মারছে আরি আমারে। ওগি মারছে নি? বেতালা মারছে আরি। তে ওগু থাকি পয়লা আরম্ভ। ওগু থাকি পয়লা আরম্ভ নি? আছে, নাম্বার আছে নি? ওই নাম্বার আছে ভাই, ওগুর নাম্বার আছে। ওগুর নাম্বার আছে। নাম্বার দিয়ার আমি বাবা করিলে নাম্বারটা। কিতা লাগে তোমার? ওই তো 0505। কও যাই নাম্বার ওগু কও। 0505। 0505। 698 903। ও নাম্বার একটা। বুঝলাম না নি? ওই, কল লাগাও, কল লাগাও, দেখি। কল লাগাও। এ, ওই, আগে হোয়াটসঅ্যাপ ভেরিফিকেশন করিলাই, বুঝছো না? ভেরিফিকেশন করিলাও, ভেরিফিকেশন করিলাও। এরপরে আয়, আয়। ওইছে নি, ওইছে নি? ওই দাবি। গেছে গি এসএমএস গেছে। গেছে এসএমএস। কল করি, এসএমএসটা একটু দিবার লাগিয়া। কল করি দিতাম নি? ও, কল করো, কল। ভেরিফিকেশন ফাটাইছো তো নানি? ভেরিফিকেশন। Hello, hello. ও ভাই, আপনার মোবাইলো বুঝছইন না নি, একটা মানে আমরার এসএমএস একটা ভুলে গেছে গি, বুঝছইন না নি? আর দিতাম আছলো আমরার অন্য মোবাইলো, বুঝছইন না নি? আর আপনার গুত গেছে গি, ওগুতা আমরারে মানে দয়া করি দেউন, বুঝছইন নি? কিতা কইন, আপনার মেসেজ আমার গেছে আইতো কেনে? না, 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 ইতা কিতা কইন, ইতা কিতা? না, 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 ইলা না, আপনার মেসেজ আমার গেছে আইতো না, আইতো, ইলা তো, হ্যাঁ। না, না, না। ইতা কুনু মেসেজ আমার গেছে আইছে অইছে না। আরে বাবা, তোমার মেসেজ, তোমার মোবাইলো বুঝছো নি, আমার একটা এসএমএস দিলে, সোনা ভাই নু ওগুতা দিলে আমরা খুব মানে মেহেরবানি, বুঝছো নি? মাত্র ছয়টা নাম্বার, মাত্র ছয়টা নাম্বার, বুঝছো না নি? দেও রে ভাই, সোনা ভাই নু দিলাও তো বহুত মানে আমরার বিপদো হেল্প করবা, বুঝছো না নি? আমরা খুব বিপদো আছি, ও মাত্র ছয়টা নাম্বার রে ভাই, দিলাও। বুঝলায় নি? আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে, দম লইন, আমি দেখি। ও, আপনার অত কিতা জরুরি মেসেজ, দম লইন। লাইনো থাকইন, লাইনো থাকইন। ও, মেসেজ একবার, আচ্ছা, লেখইন। 09। 09। 25। লেখইন 59। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। আচ্ছা, আচ্ছা, মনে হয় মানুষ মনে হয় বহুত বিপদো পড়ছে। কিতা কইবা, অইতো তো পারে বিপদো। আচ্ছা, ঠিক আছে, না। ওই গেছে। অন দমলো, টুইস্টে পড়া লাগবো। তুই টুইস্টে, টুইস্টে করে, ওরে, বসে কিতা কইলা, কিতা কইলা? Hacker, hacker. টুইস্টে variation না। হ্যাঁ। ওটা করো, ওটা করো। ওই যে রেডি। ওই গেছে। ইয়া! ওই গেছে, ডাউনলোড। ওই গেছে, ওই গেছে, কাম হয়ে গেছে, ওই গেছে। ইয়া! হয়ে গেছে। তাই গিয়ে আর অ্যাকাউন্ট খুলতে পারতে না, বুঝছস না নি? ইয়ো, ও তো এসএমএস আর দেরে নি। ইয়ো, তো ওডিন তোর নাম্বার। ইয়া, দে, দে, দে। ইয়া। তাই বিকাল করবি তে ফোন করা লাগবো। যদি ফোন করে না নি, তে টেকা 1000 দাবি। 1000 না, বেশি দাবি করমু, বেশি দাবি। বেশি নি? ইয়ো, এসএমএস বেশি দাবি করমু। অইবো, অইবো। তাইন বিকাল করে আগে ফোন করা লাগবো। এসএমএস আরে, ইয়া। রাজিরা বনি গেছে। রাজিরা বনি গেছে। ও, আয়। চলো, ওখানে অন্য বখরা তুকাই। ও, আয়, চলো। অন্য স্যান্ডেল আমার ওখানে, বাবু, আমার কেমন, আমরা শু লাগাই দিমু। ও, শু লাগাইমু, এখন শু লাগাইমু, চলো। কে আবার ফোন করলো? হ্যাঁ, হ্যালো। ও, বাড়ির ধারে বওয়াত, রাস্তার ধারে। ও, অনো আছি, আও। কিতা দরকার রকার না কিতা? আচ্ছা, আও, আও, জলদি আও। গিয়ে এখন আবার ফোন করলো দেখি। এ মজার গানো আছলাম। কিতা রে, তুই অনো বনো নি? ও, অনো বই থাকছি, বো। কিতা অইছে? মাদান থাকি তোর হোয়াটসঅ্যাপো এসএমএস করতে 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 তুই দেখি আর ইয়ে করস না, কুনু রিপ্লাইও করস না, ফোনও করস না। তোর খালি আউরি মাতস শুনে, কিওর দেখ বালা করি কতটা এসএমএস করছি, দেখ। খালি এসএমএস, একটা আছে, এখন আইছে দেখ, তোর। বালা করি দেখ। ওই দেখ আমার গু, তুই দেখ। ওই তো রে, আমার গতি লগ আউট বে। হ্যাঁ? লগ আউট দিকে অই গেল। তুই ইনস্টল করস না। লক লাগাইল তো দেখা যার, ইনস্টল কিতা করতে, কিন্তু বালা, ও সকালে চালাইয়া রাখছি আমি। তো নম্বর মারস না, তোর লগ আউট কুনু পাসওয়ার্ড মারস না। কিচ্ছু নাই তো ইনো, কিতা মারতাম? ইনো লক দেখা। এরে? তোর মোবাইল দিছলে নি কেউরে? না তো। তে? দিছি না তো। ফোনও নাইছে নি কুনু? ফোন, ফোন এগু আইছে, ঠিক আছে। নম্বর খুজিছইন নি? কিতা কইলো, ওটিপি না কিতা, আরটিপি কিতা, ওটা চাইরটা কিতা নম্বর? চাইরটা না, ছয়টা, ছয়টা। ও, কিতা ছয়টা, ফাইভ, আইছে, দিছো নি? 0959 কিতা? দিছো নি? নম্বর দিছো নি? ও, ছয়টা নম্বর দিছলাম। বাস, হামাইছে। কিতা অইছে? হামাইছে, শেষ হোয়াটসঅ্যাপ। ও, তারা চালাইরা। ও, তার লাগি আমি তো কই। যারে নম্বর দিছো হে। আমার হোয়াটসঅ্যাপ কিলা কিলা চালাই, ইটা কিতা কইবো? তুমি নম্বর দিছো, তোমার ওগু তারা কাট করি, তারা তারা চালাইরা, তারা মোবাইল। ইলা অইতো পারে, দেখি যাইন তুমি। বালা করি ফোন করি দেখো তারারে একবার। যে নাম্বারে ফোন আইছে যেন। আছে, আছে, আছে। ওগুত কল কর, কল কর, কল করি মাত চাই। ইটা উঠাইবা নি এখন কল করলে? তুমি উঠাইছো কিলা? তারা উঠাইবা এখন। তোমার মানসিক বালা আছে। তুমি দেখি, লাউড দিতাম নি? ও, লাউড, আমি উঠাই না, মাতি। না, না, আমি হুনি। হ্যালো। হ্যালো। হ্যাঁ। ভাইরে বো, সকালে আপনে ফোন করছিলায়। আচ্ছা। আর আপনারে অত বালা বিয়ে করিয়া আমি এসএমএস দিছলাম আপনারে, আমার মোবাইল থাকি। হ্যাঁ। এখন আমার হোয়াটসঅ্যাপ কিচ্ছু চলে না রে বা ভাই, বুঝছো নি? হোয়াটসঅ্যাপ চলে না, আমি কিতা করতাম? ওগুতা রে বা ভাই ফিরাইয়া দিলা রে বা ভাই, আমার বহুত ইম্পর্টেন্ট মেসেজ আছে, বুঝছো নি রে বা ভাই? না রে ভাই, ইটা দেওয়া যাইতো না, ইটা দেওয়া যাইতো না, ইটা বহুত অসুবিধা আছে, বুঝছো না? কইতে পারতো না এখন। ইটা তো ঠিক না রে বা ভাই, তোমার অত খাস মিনতি করি কইলা এসএমএস গুতাইতাম। দিলাম, এখন তুমি যেন আমার হকলতা নিলায় গিয়া। দিলাও রে ভাই, দিলাও, দিলাও। আরে বাবা, ইটা দেওয়া যাইতো না, বুঝছো না নি? ইটা ওলা দেন নি কোনো মানুষ, ইটা দেওয়া যায় না, বুঝছো না? ইটা পারতাম না তোমারে। কিতা লাগে? এখন তুমি এবার হুনো। হ্যাঁ। তুমি টেকা 2000 পারবায় নি আমার অ্যাকাউন্টো ছাড়তে? এক হোয়াটসঅ্যাপর লাগি 2000 টেকা নি? ওই, 2000 টেকা দিতে পারবায় নি, অইলে তোমারে পাইবে, না অইলে তোমার সারা তেও রে বো টানাটুনিত আমি দেখি আর। না রে বাবা, ইও তো টেকা উকা নাই রে বাবা, ইতা বাদ দেও, ইতা করা ঠিক নায়, বুঝছো নি, মানষর লগে। তুমি যেলা কইছো আমি লগে লগে দিলাইছি। আর আমি জানতাম, তে ইলা দিলাম না নে, বুঝছো নি? তুমি বালা মানষর লাখান খুজিছলায়। বাবা, হুনো, আমি যদি তোমারে জানাইতাম, দিলাই না, আমি কেনে বালা বুঝি? তুমি 2000 টেকা দিবায় না, দিতে পারতায় না, ওটা কও আমারে। টেকা রে বো ভাই, টেকা উকা নাই রে বো ভাই। ও টেকা 2000 দিতে পারলে তোমার একটু ঠিক অইবো, আর নাইলে আর পাইতায় না। আচ্ছা, এক কাম করো, তুমি যে ইতা, তুমি যে নিও করো, টেকা 200 নিবায় গি, চা পানর পয়সা নিবায় গি। না রে বাবা, ইতা 200 কিতা, আমরা কিতা ভিখারি নি, বুঝছো নি? ইতা মনে করলায় তুমি আমরারে। তোমার সারা পেন্ট করে দিমু, তুমি টেকা 2000 ইস রে বাবা, বুঝছো নি? আমার অ্যাকাউন্ট নাম্বার দিয়ার, তুমি আমার অ্যাকাউন্টো টেকা 2000। আমার টাইন রে ভাই টেকাও নাই, বুঝছো নি? বাইক এখানো সার্ভিসিং 500 টেকা এগু দিলা, 500 টেকা, 500 টেকা দিলা। 500 টেকা। নাই তবু দিলা। নাই। দিলা। তোমারে আমি কিছু ডিসকাউন্ট দিয়ার, তুমি বুঝছো নি? আচ্ছা, আচ্ছা, 500 টেকা দিমু, দিলা রে ভাই। তুমি আমারে টেকা 1500 দেও, 500 কমাইলাম, দাও। আমরা কই 500 দিতাম, বেটায় কয় 1500, কিছু বুঝলাম না। আচ্ছা, এক কাম করো ভাই, আমি বুঝছি ইতা, আমার অখন লস অইছে, অইছে, তে টেকা 1000 দিমু, তা বাদ দেও আর। আর তুমি এক অ্যাকাউন্ট নাম্বার আমারে মেসেজ করি দিলাও, আর আমি দিলাইমু। ও, আমি টেকা account number message করি দিয়ার, বুঝছো? অ্যাকাউন্ট নাম্বার দিয়া তুমি আমার অ্যাকাউন্টো টেকা দাও, এরপরে তোমারে আমি ঠিক করি দিয়ার, ঠিক আছে? তুমি আগে ইতা রে ভাই, ঠিক অইছে না রে ভাই, এমনে টেকা কড়ি নাই, আচ্ছা, আচ্ছা। বিপদর মাঝে বিপদ। অ্যাকাউন্ট নাম্বার দেও, আমরা দিয়ার। আচ্ছা, অ্যাকাউন্ট নাম্বার দেও, মেসেজ করি। ইটা ঠিক অইছে না বেঠিক অইছে কিনা আমি বুঝিয়ার, তুমি তো ওটা টেকা ছাড়ো, টেকা আগে ছাড়ো, এর বাইরে তোমারে ঠিক আছে? কিতা কইন? আচ্ছা, ঠিক আছে, রাখো। কইলো কিতা কোন টাইম? আউরি নম্বর আইলে বেটাইন ফোন উঠাও কিতার লাগি? আর উঠাইলে তে নম্বর দেওয়া লাগে নি? মিলগিয়া বেটায় কইছে, তো মিনতি করিয়া কইলো বেটায়, দিলাম। তোমার মোবাইলো আমি জানতাম ওলা হ্যাক করিলার আমারে, আমি তো দিলাম নে নি। আমারে তো কইলো তার কিতা খুব ইম্পর্টেন্ট, তার কাছে বুলে বুলে মেসেজ আইছে, আমি দিলাইছি। বুলে বুলে আইবো তোমার গেছে, তোমার গেছে বলে এসএমএস ছাড়িয়া তোমার ইয়ে করছো। ইস। আচ্ছা, এত এবার অইছে, অ্যাকাউন্ট নাম্বার দিব আর টেকা গুন দিলাইও, আর কিতা করবা, আর ইলা আর কুনুদিন জিও করিও না। হতে ভালাইছে। ইলা কুনুদিন কুনু নম্বর উম্বর আইলে টেকা নাই রে বাবা, বাইক ওখান কইছিলাম সার্ভিসিং করতাম, বুঝছো নি? ওই, ওই, রাস্তা খান তো চলো। ওই, ওই, ওই। উঠো। বাইক নিতায় নি? তেল আছে নি? আছে থুড়া থুড়া, ভাই, বাও। আচ্ছা, আচ্ছা। উঠতাম নি? উঠো। চলো। দেখছি বে, মালিঙ্গা দুইটা বেতালা দুর্দান্ত পারফরমেন্স করছে। কিতা বোলিং করছে, চাইর বলে চাইরটা। চাইরটা তো হ্যাটট্রিক করি লাইছে, হ্যাটট্রিক অইয়া আরো বলান রইছে আর বাদে। রেকর্ড, বিশ্ব রেকর্ড করিলছে। ইগু বুড়া অইয়া দেখি আরো বেশি অই গেল খেলোয়াড়। মারে দেখছো তে ভাই, আমি খালি ওলা, খালি ট্রায়াল মারিয়ার না, কিতা কইন? খালি ওলা মারিয়ার। আমি আগে বহুত চেষ্টা করছি, কিন্তু আমি পারছি না। হ্যাঁ। বাড়িতে বহুত ঠিক আছে, ফোন আইছে। ওরে বা, জ্বালার মাঝে। ওগু অফ করি। ও, এটা মোবাইল ভালা লাগে না। ওই যে মোবাইল ইগুত কিতা দোষ ধরিল নি, ইগু দেখি রিসিভ করতে অফ অই গেছে। তো মানে হ্যাং উং মানে অই গেছে না কিতা? হ্যাঁ? কত দাম দিয়া এটা লইলে মোবাইল হ্যাং অই গেছে নি? না, দামি মোবাইল আছে, হ্যাং অইতো না। ঠিকই তো, লিখছি মানে। এগু অফ অই গেছে, এখন অন অয়। ইটা মনে কয় কিতা দামি মোবাইল তো, বুঝছো না? আস্তা বেড়া লাগি গেছে। আর কিতা? তুই দেখি একবারে টাকলা অই গেলে। ও, টাকলা অই গেলে বুঝা যায়। এ, পয়সা বাঁচাই রে, না, অইতো পয়সা বাঁচাই না। দেখি, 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 পয়সা বাঁচাই রে। চুল কাটা এখন বলে 60 টেকা। তে কইলাম 60 টেকা কাটতাম, তো মাসো দুইবার কাটা লাগে। এসএমএস আয়। একবারে কাটি দিছি। দেখছাইন? ইটা মানে দরকারি আছে। 10,000, 15,000। দেখছাইন, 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 ইগু কিতা দেখার খালি। পয়সা উঠাইলার না কিতা, ইংলিশে লেখা আর দেখ, দেখ। বও, বও, বও। ওগু না নিল। তোর ইগু বেটা কইছে তোর, দেখছাইন? এই বেটা 10,000, 10,000 করি চাইরবার, 40,000 দেখার। ইটা কিতা কস? ওই বে দূর। দূর বেটা, ইটা কিতা কস? ওই দে বেটা, লেখা আছে, আমি নু কিতা কইতাম? বালা টিকে দেখ, বালা টিকে দেখ। আরে বেটা। আমার এটিএম আমার লগে, কে পয়সা উঠাইতো না, ব্যাংকো কুনু গেল গি? না, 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 ব্যাংকো গেলে তো তোর টেকা আইতো না, ওই দিয়া, দূর, দূর, ইটা কিতা কস? 40,000। আরে ওই দে বেটা, দূর। আমি কিতা জানি না নি বেটা? শেষ, শেষ, আমার কাম শেষ করিলছে কিগে রে? দেখ, দেখ, খবর ল গি আগে। এখন কিতা করতাম কছাইন, আমার তো সব পয়সা শেষ, আমি তো এখন কিতা করতাম, ভিক করা লাগবো কাইল থাকি দেখিয়ার। না বে, ওই তো বাক্কা 40,000 টেকা তো উঠাই লিছে নাকি? ও মাই, কাইল গাড়ি বেচিয়া বেটা আমি পয়সা ঢুকাইছি রে, ইটা কিতা কস? কিবা না, কিবা না, এমনি কিবা কুনু দরকারে মানে ব্যাংকে কাটিয়া নিছে কুনু। দূর বেটা, দরকারে নাই, চল রে ভাই, আমার লগে তুই ব্যাংকো চল, ব্যাংকো চল। উবা বেটা, এখন কেন যাইতি ব্যাংকো? ব্যাংকো চল, তুই ব্যাংকো চল আমার লগে, আমার কাম শেষ আইজ। ওই, তুই না কিতা করস বে? তোর ফোন মেলা। দেখরা না নি গাছো বওয়াত, আমি তেইন চড়িয়ার। তেইন চড়িয়ার না? ও। ফোন ধরস না। না, আমি ফোন তুলতাম না, কিচ্ছু কথা না, আমি কুনু গাতো বইমু। আর চিন্তা করছ লাগিয়া? আমার বাপে আমার লগে বিয়া ঠিক করছে, কইছইন সামনে শুক্রবারে বিয়া, কইছইন মানুষ কমাই আনিবা, যদি আমারে বাদে নেই না। দূর, এটা চিন্তা করিস না, আমি লামি আয়, চিন্তা করিস না। আর লামি আয়। নিবা নি? ওই নিবা, লামি আয়, লামি আয়। যাও, তোমার কথা লামি গেলাম। লামি আয়। বাদে যদি নেই না, দেখবা। নিবা, নিবা, চিন্তা করিস না। ই কিতা কও, ই কে তো তোমালে হ্যাং মালি দিতে। কিতা কস ইতা? ও, কে হ্যাং মালি দিতে তোমার ফেসবুক? দেখ, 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 দেখ। ও তো কে হ্যাং মালি দিতে আল অইতো না, কে আলে কে নিতে কি তোমার ফেসবুক? ইতা কিতা কস তুই? ওই, তুমি মানুষ আরো দুইজন দেখাইলিও। দেখবা, আচ্ছা, ঠিক করছাইন, ঠিক করছাইন। আমি পারতাম না, পুরানা এগু খুলতে পারতাম না আমি আর। নম্বর লাগাই দিমু না আমি। নম্বর দিলে অইতো না, ওকে নিতে গিয়ে হ্যাং মারিয়া। আর অইতো নায় নি? না, না, অইতো না। ও, কিতা করতে লাগবো? আমি পারতাম না রে। ও, তুমি মানুষ অন্যজন দেখাইলে, আমি পারতাম না। তুই পারতে নায় নি? না, এগু পুরা হ্যাং মারিতে, তার মোবাইল গেতে তোমার অ্যাকাউন্ট। ও, ইতা কিতা কইলে? আমি পারতাম না। ও তো নষ্ট করিল আমারে। আমার দ্বারা সম্ভব অইতো না তোমার এগু। বুঝছো নি? তুমি মানুষ আরো দেখাও, তারাও কইবা পারতা না। ইগু আর অইতো না, আমারে এখন জ্বালাইও না, আমার সামনে শুক্রবারে বিয়া, এমনেও কইছইন আব্বায় নিতা না, যদি বাদে আমারে নেই না, আমি তো বালা করি বুঝাই যাবো। তুই পারতে না তো? না, না, আমি যাই। যা তো, বাড়িতে তো যা গি, আমি যাই গিয়া। আরে বিয়া লাগছে, আরে বিয়া লাগছে। এক তালে নিতাম না, আমার আব্বায় কইছইন এক তালে নিতাম না, আমারেও নিতা না কিবা। বিয়া লাগছে, বিয়া লাগছে, বিয়া লাগছে। কান্দিস না, ইটা একটা লাইন করমু, গেলাম তো ব্যাংকো, ম্যানেজারে তো কইলে লাইন করি দিব হে। আমি আর কান্দি তো আমার না, কান্দি তো আমি কিতা করতাম, ইটা আমার সারা পয়সা নিলোগি কিগে। এখন কিতা করে, এখন লেগি তো আর না, ব্যক্তিগত, তুমি নিজে তো আর রাখতায় পারতায় না, এখন নিছে গি, এখন কিতা করবা? আমার সব শেষ, আমার যা টেকা আছলো সারা নিছে গি রে ভাই, আমি এখন কিতা আরে, ই কান্দিয়া তো মন ভাঙ্গিয়া লাভ নাই, ওই জন্য সারা খালি, ই যেন বসো না খালি কান্দস। তার টেকা পয়সা লইয়া আতর মইল গেছে 40,000, ভাই, মইল রে ভাই, মইল নি ওটা রে, আমার 2 বছর ওই, কিতা অইছে? না, ও আমার বন্ধু ওগো টেকা গেছে গি অ্যাকাউন্ট থাকি কাটিয়া, একে লইয়া গেছে 40,000 টেকা, ধর। কত, কত? আচ্ছা, ইটা বাদ দে, 40,000 টেকা, 40,000, 40,000। 40,000 টেকা? ওই, 40, 40, 40। কিলা বে, ওই কিলা? ও, কাইল রে বা, আমি আর এ পুলো বইয়া গপ করি আর। হ্যাঁ। আর আচ্ছা, কান্দিস না, না কান্দিয়া ক, সুন্দর করি। আধা মোবাইলো এসএমএস এগু আইছে। হ্যাঁ। আচ্ছা, কান্দা বাদ দে, কান্দা বাদ দে, সুন্দর করি মাত। আর এসএমএস এগু আইছে, আর আমি খালি ফোন করি রিসিভ করছি, আর এসএমএস আওয়া লাগাইছে, আর আমার সারা টেকা। আচ্ছা, এ তো আমারে দেখাইলে এসএমএস, বুঝছে না, তো 40,000 টেকা। আচ্ছা, তোর যে এটিএম কার্ড উঠিতা, ইতা কানো? ইতা আমার সব লগে আছলো। পাসবুক ইখান কানো রে? আমার সব বাড়িত তো, আরে বাবা, আমি ইতা কিচ্ছু আমি নিছি না, আমার আচ্ছা, তোর মোবাইল নিছিল নি কেউ, তোর মোবাইল? ইতা কিচ্ছু নিছে না। তে কিলা গেল গি বে? কিতা কইতে? তোমরা ব্যাংকো গেছলায় না নি, ব্যাংকো? ব্যাংকো গেছি, ম্যানেজার গেলে কইতে তো তারা কিচ্ছু করার নাই, আরে হ্যাক করি লইয়া গেছে ই টেকা। তারা কিতা কয়? তারা কয় নি তারার ইনো সিকিউর? তারা ইনো সবটা সিকিউর, তারা ইনো, ইলা তো কেউ নিতে পারে না, কেউ হ্যাক করি নিলে নিতে পারে। কেউ যে বাদে একটা লাইন করবো হে, আমি তার লইয়া গেছলাম। তো মনো করে কিগে হ্যাক করিলিছে। তোমরা ইতা, তুই ইতা জানোস না নি? এখন চাইরো বায় হ্যাকিং সেকিং কর। টেকাগুন তুমি লাইন করি দেও। এখন আমরা কিলাখান লাইন করি দিমু? চাইরো বায় হ্যাকিং সেকিং কর, জানো না তোমরা? আমার কাইল তুমি চলিও আবার ব্যাংকো, ব্যাংকো গিয়া একটু কথা কইমু আরি। ব্যাংকর ম্যানেজারে ইতা মানে না কয়, কিগে পয়সা উঠাইলিছে সারা। কিতা করতায় রে, ইতার জ্বালায়। ও যে হ্যাকার বেকার কিতা কিতি বার অইছইন, ইতায় দেখ, দুনিয়া ইতা জ্বালাইয়া খাইতরা জানোস না। আমার জানোস না, হিদিন ও যে আমার লাপ্পু সিম যে গুজে, লাপ্পু সিম ওগুত ফোন আইছে জানোস নি? মানে ওলা কাস্টমার কেয়ারর যে নাম্বার দিলা আয় না নি, ওলা নাম্বার থাকি ফোন আইছে। আইয়া আমারে কয়, আমার বুলে নাম্বারও মানে লাপ্পু সিমর যে কয় পোস্টার উস্টার এটা দিছে নি? আমি কইলাম, "না, পোস্টার উস্টার এটা দেওয়া অইছে না।" কয়, "আপনার দেওয়া অইবো, আপনার নাম কিতা?" আচ্ছা, দম ল, দম ল, হুন। এরে, হুন, দম ল বে। আরে হুন, কিতা অইছে জানোস নি? ধর ওগুরে। ফোন আইয়া না নি? আমার লাপ্পু সিমো সব যা ব্যালেন্স আছলো আর কি না নি? সারা নিতো গি চাইছে। থুড়ার লাগি নিছিল গি জানোস না? ওগুরে ধর, হুন, হুন। এই ধর, স্যান্ডেল লাগা, স্যান্ডেল লাগা। ওগুরে ধর, ধর। পয়সা গেছে, এটা লাইন করমু। এরে হুন, আমার থুড়া ইমার্জেন্সি দরকার, বুঝছত না নি? আমার যাওয়া লাগে, তুই পারবি নি তারে লইয়া? পারমু, পারমু, পারমু। আচ্ছা, সুন্দর করি লইয়া যা রে বা, হ্যাঁ? কিতা করবা, কিচ্ছু করার নাই। আর আমরা আছি, বুঝছো নি? আমরা আছি। ওই ধরিয়া লইয়া যা, ধরিয়া লইয়া যা, পড়বো। যাইতাম আছলো একবার, মন ভাঙ্গি গেছে, কিলা যাইতা দেখো চাই, হো, গরিবর ফুয়াগু। গাড়ি গুড়ি বেচিয়া জমাইয়া রাখছে টেকা 40,000, সারা গেল গি। বেকার বেকার ইতার জ্বালায়। চিন্তা ভাল লাগে না। ইতা জ্বালা কারে কইতায় বা দেখো চাই। লাপ্পু সিমো আইও ফোন, কিগু থাকি, কিগু থাকি। কিতা পয়সা নিতা করি কত ফোন দি। ও গরিবর ফুয়াগু তার 40,000 টেকা দেখরায় নি। মারি দিলা, কারে গিয়া কইতায়, কিলা কিতা করতায়। ও ভাই, আমার ফেসবুক কিতা দেখলাম চলে না এগু। দেখলাম কিতা অইছে? কিতা অইছে রে? না বাবা, কিতা অইছে? বহ, বহ। দেখিয়া। ইটা কোন সময় থাকি? কাইল থাকিয়া। ও। ওই, ইগু তো তোর নামে নায়, ইগু দেখি সাইকো জনি লেখা। কিতা আমার নামে এগু? হ্যাঁ? আমার নামে। আমি খুলছি আমার নম্বর দিয়া, তে কথা, আমার নাম দিয়া। তে তো মনে কয় তোরে কিগে হ্যাক করিলছে রে। তা কিতা কও? দেখি চাই দম ল, নাম্বার উম্বার আছে নি তুরা দম ল দেখি। ইগু তো হামানি যায় না বে। তা ইগু কিতা কও? তোর অ্যাকাউন্ট রইছে না এখন। আমার নাম দি খুলতা, আমার নাম্বার সব তো খুলতা। ইয়া, দম ল, দম ল, দম ল, দেখি চাই। ওই দেখ, ওই দেখ, নাম্বার এগু দেওয়া আছে। ইগু তো এখন তোর রইছে না। তা কিতা কও ইগু? দম ল, দম ল, দেখি চাই, ও নাম্বার ওগে ফোন করিয়া দেখি চাই। না নি? কইলা করি দিলা, দেখি দাও। দম ল। তা ঠিক করি দেও। দেখি, দেখি কিতা করা যায়। ঠিক তো ইগু কিগে হ্যাক করিলিছে বে, ধুর। ওটা ঠিক করি দেও, তুই বা। কিতা, কোনটা লিংক উংক আইছে, কিছু আইছে কিতা নি? এগু আইছে, আমি ওকে মারছিলাম। মারিছুত নি? ওই। ও বাস গেছে, ও তার লাগিয়া, দম ল। আর ঠিক অইতো নায় নি? অইবো, অইবো, দম ল। অনো নাম্বার এগু দেওয়া আছে দেখি, তার নাম্বার দিয়ে এখন লগ ইন করছে, হ্যাঁ? দেখি ফোন মারিয়া। রিং কর, রিং কর। হ্যালো। ও, আপনে কে? ও, এই অ্যাকাউন্টটা তো ওই রাজু দাসের নামে ছিল। হ্যাঁ, তো আপনি কে বলছেন? হ্যাঁ, না, না, ওর তো পার্সোনাল অ্যাকাউন্ট এটা, অনেক দিন থেকে চালাচ্ছে, ওর পুরনো অ্যাকাউন্ট। অনেক ফ্রেন্ড আছেন, ওর ইম্পর্টেন্ট দরকারি অনেক এসএমএস টেসএমএস আসে। তো এই অ্যাকাউন্টটা আপনি কি করে পেলেন? কি? Engineering student? ও, তাতে আমাদের কি? আপনি ওর অ্যাকাউন্টটা, হ্যাঁ, কি করে পেলেন? কি নিয়ম? এইটা আবার কোন ধরনের নিয়ম? কিতা কয়, কিতা কয়? কয় টেকা দেওয়ার লাগি? কিওর টেকা চাইতাম আমার গো? হ্যাঁ, 500 টাকা? এক ফেসবুক অ্যাকাউন্টের জন্য 500 টাকা দিতে হবে? আমার এখন হিসাবে 500 টাকা। ইম্পর্টেন্ট হলে কি হলো? 500 টাকা দিতে হয়? কয়, তোমার দরকার থাকলে, দরকারি অ্যাকাউন্ট হইলে তারে 500 টাকা দিতা, অ্যাকাউন্ট ফিরাইয়া দিবা, নইলে দিত না। ওইটা কিতা কয়? না, না, আমি কথা বলছি, ওর সাথে কথা বলছি। ওইটা কিতা কয় গে? চিন্তা করডায় নি? তা আমি টেকা দিতাম নি তা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, আমি প্রয়োজনে আবার পরে ফোন করছি, ঠিক আছে? আচ্ছা। তো নষ্ট করিস না। চিন্তা করডায় নি? তো তোর অ্যাকাউন্ট ফিরাইয়া দিত, এখন কয় 500 টাকা দেওয়া লাগবো বলে। ওখন বুঝো কিতা করছে কি আমারে? নষ্ট করছে। এটা হ্যাকার রে, এটা হ্যাকার, হ্যাকার। আমার নষ্ট করছে। তখন কিতা করতে, 500 টাকা দিয়া অ্যাকাউন্ট ফিরাইয়া আনতে নি, বাদ দে, নয়া আরেগু বানাইলা। মাইলটা নেবার। বানাইলা, যা। আমার তো বহুত আছে একবারে। এখন আছে কিতা করবে, আর নইলে তো তারে 500 টাকা দিতে। আচ্ছা, এক কাজ করিস, তোর যদি লাগে, তে তুই বিকালে আইস, ও আমার দোকানর না আইস, হ্যাঁ? আচ্ছা। আইলে আমি দেখমু কোনো লাইন করা যায় নি। লাইন করে দিও। লাইন করা কিতা, এখন তো তারে টেকা না দিলে হইতো না। জানোস নি, ও আমরার ফুবর বাড়ির যে দোকান দে যে ফুয়া ও লাম্পা করিয়া যে। হ্যাঁ, ওগুর অ্যাকাউন্ট থাকি 40,000 টেকা নিছে গিয়া আইজ। তা কিতা কও? ওই, ও তো অনো পাইছি, বইয়া কান্দের, বুঝছত না নি? আচ্ছা, কই রে? ও, আমি যাইতাম আসলে এখন আরেকখানো, তারারে দেখি অনো বইছি, বুঝছত না নি? আমি যাই আর কি, আমার সময় খুব কম, বুঝছত না নি? ও, আচ্ছা, ঠিক, আমিও যাই গিয়া। ও, যা, আর ইয়ে হইছে, বিকালে দেখা করিস আর কি। আচ্ছা, হইব, ঠিক আছে। যা। যাই। ওই, যা। ইতারে কাজ ইটা দিয়া মনে হয় সমস্যাত পড়লাম না কিতা, এখনো দেখি আইন নাই। আমি কইছিলাম যে আগে তারারে কাজ না দিবার লাগিয়া, তুমি তো দিছিলায় বস, এখন দেখো। এখন আর মনে হয় আমার মেসেজ তো আইছে, টেকা 5000 করে ঢুকছে, তারাও দিছে মনে হয়। দিছে নি? হয়, তারাও দিছে। আর আসলে ইটা তারা দিয়া ভুল করছো আমার মনে হয়। এর লাগি তো কইছিলাম ট্রেনিং দেওয়ার লাগি, ইটার লাগি। হ্যাঁ। ট্রেনিং তো আইন নি, তারা আইন নি। গ্রাম্য মানে গরু, ছাগল চুরি করিয়া মনে করো, ইটা তো তারা বস নি? হ্যাঁ, আইছে। আসুন। আয়। কিতা হইল? কিতা ব্যাপার? ভালা আছো? তোমরা তো আছো ভালা? দেখা সাক্ষাৎ একদম নাই দেখি। না, তো এমনি থোড়া ব্যস্ত আছলাম, ওর লাগি। ব্যস্ত আছলাম থোড়া। আর আপনার তো অ্যাকাউন্টও আমরা দিছি, পাইছেন নি? হ্যাঁ, এসএমএস। 5000 দিছি। আর এখন তো এমন রাখো না আর। তো এখন রাখো। 2000 আছে, আমি রাখি দিই। আর কিতা খবর, খবর কও চাই? আর খবর তো আমরা পাতলা পাতলা কাজ চলের আর। কাজ সুন্দর করি চালাইয়া যাও, এই না রইবায়। আর আমি তো দেখায় তো মানে আমি তো 6-7 বছর জেল কাটিয়া আইছি, ঘর দরজা ঠিক মতো বানাইতে পারছি না। আর তোমরা যদি সুন্দর করি চলো, তোমরা ওইরকম ঘর দরজা বানাইতে পারবায়। সুন্দর করি কাজ চালাইয়া যাও, বুঝছো নি? ঠিক আছে। আর বস তো যে কোনো বিপদে পড়লে বস আছি তো, টেনশন করিও না। ঠিক আছে। ঠিক আছে? আচ্ছা, ঠিক আছে। আই নানি বস। হ্যাঁ, আও। যাই গিয়া, হ্যাঁ? হ্যাঁ, আও গিয়া, আও গিয়া। ও, পয়সা কত কম বল।